엄마 아빠 저 영윤이에요. 키워주셔서 고맙고 사랑해요. 엄마 아빠 저 어진이에요. 항상 짜증만 부리고 불병만 늘어서 정말 죄송해요. 다음부터는 말도 잘 듣고 착한 아이가 될게요. 감사합니다. 사랑해요. 엄마 아빠 저 은민이에요. 지금까지 저희를 키워주셔서 감사해요. 엄마 아빠 파이팅! 엄마 아빠 저 은민이에요. 밤 늦게까지 일하시다가 들어오는데 맨날 짜증만 내서 죄송해요. 사랑해요. 고마! 고마! 유! 사랑! 네! 유!